దగ్గు జలుబు మందులపై కేంద్రం కీలక ఆదేశాలు జారీ చేసింది. 2 ఏళ్లలోపు చిన్నారులకు దగ్గు జలుబు సిరప్లు ఇవ్వొద్దంటూ ఆదేశాలు ఇచ్చింది. అన్ని రాష్ట్రాలు కేంద్రపాలిత ప్రాంతాలకు మార్గదర్శకాలను జారీ చేసింది. మధ్యప్రదేశ్, రాజస్థాన్లో కాఫ్ సిరప్ వల్ల 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయిన నేపథ్యంలో కేంద్రం ఈ కీలక ఆదేశాలను జారీ చేసింది. చిన్నారులు ప్రాణాలు కోల్పోవడంతో కాఫ్ సిరప్లపై DGHS చర్యలు తీసుకుంటోంది. దగ్గుమందు నమూనాలను టెస్ట్ చేసి ఆదేశాలు ఇచ్చింది కేంద్రం ఆదేశాలతో కాఫ్ సిరప్లను బ్యాన్ చేసింది తమిళనాడు ప్రభుత్వం. అన్ని రాష్ట్రాలు కేంద్రపాలిత ప్రాంతాలు కేంద్రం ఇచ్చినటువంటి ఈ సలహాలు సూచనలు పాటించాల్సిన అవసరం ఉంది, ఈ ఆదేశాలు పాటించాల్సిన అవసరం ఉంది అంటూ తెలుస్తోంది.